మన గ్రామ అభివృద్ధి ధ్యేయంగా అహర్నిశలు కృషి చేస్తూ గ్రామ ప్రజల సంక్షేమమే లక్ష్యంగా పనిచేస్తూ నూతన సంవత్సర శుభాకాంక్షలతో కొత్త సంవత్సరం జనవరి 5వ తేదీన మన గ్రామంలో అన్ని సమస్యల పరిష్కారానికై గ్రామ సచివాలయం, రైతుల సంక్షేమానికై వైఎస్ఆర్ రైతు భరోసా కేంద్రం, గ్రామ ప్రజల ఆరోగ్యానికై వైఎస్ఆర్ హెల్త్ క్లినిక్ సెంటర్ మరియు అంగన్వాడీ సెంటర్, సీసీ రోడ్లు ప్రారంభించుటకు విచ్చేయిచున్న గౌరవ ఆంధ్రప్రదేశ్ నీటిపారుదల శాఖ మాత్యులు శ్రీ పోలుబోయిన అనిల్ కుమార్ యాదవ్ గారికి మరియు ముచ్చుమర్రి ముద్దుబిడ్డ యువనేత సాప్ చైర్మన్ శ్రీ బైరెడ్డి సిద్ధార్థ్ రెడ్డి గారికి స్వాగతం, సుస్వాగతం. ఈ కార్యక్రమంలో గ్రామ ప్రజలు మరియు వైఎస్ఆర్సీపీ నాయకులు, కార్యకర్తలు పాల్గొని విజయవంతం చేయాలని కోరుకుంటున్నాం. ఇట్లు టి ఉషారాణి, నాగులూటి గ్రామ సర్పంచ్, మిడతూరు మండలం టి సర్వేశ్వర్ రెడ్డి, వైఎస్ఆర్సీపీ నాయకులు మరియు గ్రామ ప్రజలు. అద్దంకి మండలం బొమ్మనపాడు గ్రామ సర్పంచ్ గోరంట్ల శ్రీను మనవరాలు మహాన్వి పుట్టినరోజు వేడుకకు హాజరై చిన్నారిని ఆశీర్వదించి షాప్నెట్ కార్పొరేషన్ చైర్మన్ మరియు అద్దంకి నియోజకవర్గ వైసీపీ ఇన్ఛార్జ్ బాచన కృష్ణ చైతన్య. ఈ వేడుకలో గ్రామ ఎంపీటీసీ సభ్యులు కామెపల్లి నాగేంద్రం, హనుమంతరావు, మాజీ ఎంపీపీ గోరంట్ల శివాజీ, మున్సిపల్ వైస్ చైర్మన్ దేసు పద్మేష్, మాజీ పీడీసీసీ బ్యాంక్ డైరెక్టర్ సందిరెడ్డి రమేష్, స్థానిక నాయకులు పాల్గొన్నారు.